Rani Bazar ni Ghuramara amchaio CPM ni samung khlainairok chopropjakmani patimungrokno selengmung phunukha kwcham montri Manik Dey. Koktisalo Rani Bazar Biruddhanagar Ghuramara Bridge amchaini kaisa nokrogo CPM ni khoroknwi khoroktham bororok koklamrok sanani bagwi achukmani. Silsamung aphuruno BJP ni samung sitra khlainani bike bahinirok phaiwi nokrogo chopropkha. Aro o CPM ni samung khlainairokno bubo bukha, aro no dukhu mankha Chiranjit Deb, Bhaskar Dotto, Rani Bazar Nogor Panchayat ni kwcham chairman Chunilal Saha, Tinku Saha tei Dipankar Deb. GB o tabuk sak nairwjagwi tongo. A sak nairwjaknai dukhu mannairokno nainani bagwi thangkha kwcham montri Manik Dey, CPM Salthang hangkorni tangphang Roton Das, Topon Das. Borok dukhu mannairok bai kokrok sawi bongni kaham hamyabo swngkha. Abono teibo teibo silsamung nukjakha Manik Dey ni phaising tei tabuk amchairokni bisingo tongmani tabukni MLA haiya khe ba montri. Boni naikolmungrok baino samung sitra khlainairokni obo hai chopropmung. A patimungrokno ulo naimwthang bahinini samung khlaimano teibo jolimung phunukha borok. আজকে সকালে রানীর বাজার বৃদ্ধনগরে গীতা চক্রবর্তীর বাড়িতে তারা পাঁচ ছয়জন বসেছিলেন, আলোচনা করছিলেন নিজেরা বসে। এ সময় আচমকা গিয়ে বাইক বাহিনী এবং তারা হাতে লাঠি সোঁটা এবং অন্যান্য সরঞ্জাম নিয়ে সেখানে ওই বাড়িতে হামলা করে এবং দৌড়ে অনেকেই পালানোর চেষ্টা করে কিন্তু পারেনি। তা থেকে বাড়ির ভিতরেও পেটায়, বাড়ির বাইরেও পেটায়, অমানুষিকভাবে পেটায়। এগুলি সব বিজেপির বাহিনী এবং এলাকার যিনি বিধায়ক এবং তিনি এখন মন্ত্রীও, ওনার পৃষ্ঠপুষ্ট বাহিনীরা এসব করছেন। এবং যারা হাসপাতালে এসছে এখন পর্যন্ত চিরঞ্জীব দেব, ভাস্কর দেব দত্ত, ভাস্কর দত্ত দুইজন হাসপাতালে এসছেন। আরও চুনিলাল সাহা, প্রাক্তন চেয়ারম্যান রানীবাজার নগর পঞ্চায়েতের, ও ইনজুর্ড, সেও এখন আছে রানীবাজার হাসপাতালে চিকিৎসিত হয়ে বাড়িতে গেছেন। শুধু মারপিট করেনি, বাড়িঘরে হামলা করেছে এবং গিয়ে সেই সমস্ত বাড়িতে এমনভাবে হামলা করেছে, তারা বাড়ি থেকে এসে যে বাইরে চিকিৎসা করাবে এই সুযোগটাও নেই, চিকিৎসা করতে পারে না। পুলিশের সাহায্য চাওয়া হয়েছিল এবং পুলিশ সেখানে তাদেরকে হাসপাতাল আনার ক্ষেত্রে যে পুলিশের একটা ভূমিকা থাকা উচিত, সেই ভূমিকা পুলিশ নেয়নি। পুলিশকে অনুরোধও করা হয়েছিল যে হাসপাতালে এনে তাদেরকে চিকিৎসার জন্য ব্যবস্থা করা যায়। পুলিশ সেটা বলছে এটা তাদের দায়িত্বে পড়ে না। এই হলো অবস্থা। কারণ নৈরাজ্যের একটা সীমা আছে এবং জঙ্গলের শাসন চলছে এই রাজ্যে। মনুষ্যত্ব মূল্যবোধ কিচ্ছু নেই। Manik Dey sakha, tabuk tamo bolongni naikolthairok da nukjagwi tongkha, nogo achugwi kokrok phano sai manglak kha da. Obo hai kotorkuk chopropmungrokno teibo selengmung phunukha. Bini teibo silsamung, a patimungrokno tei amchairogo aswk sal romwi obo hairok waisa phano nukya kho. A jorao bo teibo sakha, amchairogo simiya Tripura rogo bo obo hai patimungrok nukya kho. Abono kebengwi joto thaini lukurokno no bwskango phaiwi kebengwi bachanani bagwi kobongmung rwjakkha. একটা লোক যখন আহত হয়, সেখানে কিন্তু পুলিশ বা সরকারের একটা দায়িত্ব থাকে তাকে হাসপাতালে নেওয়ার জন্য। এখানে এমন একটা সরকারি রাজ্যে চলছে, মানুষ সেখানে চিকিৎসিত হওয়ার সুযোগ তো নেই। এখন মার খেয়ে যদি বাড়িতে থাকে, তার দায়িত্ব নিতে রাজি না। এই অবস্থার মধ্যে তারা কোনো রকমে পরিবারের তারা সেখানে অটো নিয়ে হাসপাতালে এসেছেন। দুজন তো এখন আছে জিবি হাসপাতালে, তাদের চিকিৎসা চলছে। এবং এই বর্বরোচিত যে হামলা, এটা তীব্র নিন্দা করছি। এলাকাতে এই ঘটনা দীর্ঘদিন যাবৎ চলছে, এটা বন্ধ হওয়ার কোনো ব্যবস্থা নেই। এবং প্রকাশ্য মিছিল মিটিং তো করতেই দেয় না ওই এলাকাতে, প্রকাশ্য কোনো কর্মসূচি নেওয়া যায় না, বাড়িতে বসে কথাবার্তা বলবে সেইটাও করা যাবে না। কি জঙ্গলের রাজত্ব চলছে এবং মনুষ্যত্ব মূল্যবোধ এবং সাধারণ কাণ্ডজ্ঞান বলতে কিচ্ছু নেই। এই যে অবস্থা, এই অবস্থা তো মেনে নেওয়া যায় না। মানুষ নিশ্চয়ই সেটা প্রতিবাদে সোচ্চার হবেন এবং আমরা চাইব প্রশাসন, এবার আমি এসপি দৃষ্টিও আকর্ষণ করছি, যিনি এসপির দায়িত্বে আছেন পশ্চিম জেলার, ঘটনার সঙ্গে সঙ্গে ওনাকেও জানিয়েছি যে এই ঘটনা চলছে, এদেরকে উদ্ধার করার ব্যবস্থা করুন। সেখানে গিয়ে পুলিশ গিয়েছে, গিয়ে দেখে এসছে জাস্ট এইটুকু, আর কোনো ভূমিকা সেখানে পুলিশ নেয়নি। এই হলো গিয়ে অবস্থা প্রশাসনের। তো পুলিশ প্রশাসন যদি অবস্থা হয়, তো স্বাভাবিক কারণে যারা এই সমস্ত গন্ডগোল করছে, তারা বেশি সাহস পেয়ে যায়। এবং একটা দুইটা ঘটনা তো আজকে পুলিশের সামনেই ঘটেছে, একজনের বাড়িতে হামলা করেছে, মারপিট করেছে, এগুলো পুলিশের সামনে ঘটেছে। তো এই যদি অবস্থা হয়, তো নাগরিকরা যাবে কোথায়? মানুষ গিয়ে বলবে কার কাছে? বলার জায়গাটা পর্যন্ত নেই। এই অবস্থা ত্রিপুরা রাজ্যে কখনো ছিল না এবং এটার বিরুদ্ধে সমস্ত অংশের মানুষ এগিয়ে আসবে, প্রতিবাদে সোচ্চার হবে, এটা আমরা আবেদন করব। এইভাবে এভাবে দমিয়ে দেওয়া যায় না। যদি মনে করে যে এই সমস্ত মারপিট করে, গুন্ডামি করে দমিয়ে দেবে, তা Bureau Report, Channel Tinra.